అండి అందరికీ ఈరోజు మనం 10th క్లాస్లోని పద విజ్ఞానం అర్థాలు, జ్ఞానార్థాలు, ప్రకృతి వికృతులు, వ్యుత్పత్తార్థాలు అన్నీ చూద్దాం. మనం ఇక్కడ అర్థాల నుంచి చూద్దాం. ప్రతి ఒక్కటి నేను పలుకుతాను. ఆలో చూస్తే మనం అంగన, స్త్రీ, అంబరం, వస్త్రం, ఆకాశం, అంతరాళం, లోపలి భాగం, అగ్రహారం, బ్రాహ్మణ పండితులకు రాజులు బహుమతులుగా ఇచ్చే పండ్లు, భూములు, అనిదం, పూర్వం, అపూర్వం, ఇంతకు ముందు లేనిది, ఆపుటం, పూర్తిగా, అభిగారించు, నెయ్యిని బొబ్బట్లుగా వేయడం, అభిపిచ్చము, కోరిక, అభ్యాగతుడు, భోజన సమయమునకు ఇచ్చిన అతిథి, అర్ఘ్యపాద్యములు, పూజ కొరకు కాళ్ళు కడుక్కోవడానికి ఇచ్చే నీళ్లు, అర్తి, యాచకుడు, అడుగువాడు, అలతి, కొద్ది. ఆలో చూసుకుంటే అకర్ణించు, విను, ఆచరణ, నడత, అర్త, తడిపిన, ఆశ, దిక్కు, ఆసర, తోడు, సహాయం, అండ. ఈలో చూసుకుంటే ఇందుబింబం, చంద్రబింబం, ఇదుట, ఇచ్చుట. ఈలో చూసుకుంటే ఈవి, త్యాగం. ఊలో చూసుకుంటే ఉడుగు, నశించు, ఉద్దడ, గొప్ప, పొడవైన, ఎక్కువైన, ఉదాసీనత, నిర్లిప్తత, ఉద్ది, జత, జట్టు, జత అండ్ జట్టు, ఉద్యమకారులు, మార్పు కోసం ప్రయత్నం చేసేవారు. ఉన్నతి, ప్రగతి, ఉపస్పర్శ, స్నాన, ఆచన, ఆచమనాదులు, ఉపహారము, అల్పాహారం, టిఫిన్. ఊమ్రవులు, ఉన్నత వంశీయులైన కాలపోషకాలు. ఏలో, హెచ్చుతచ్చులు, ఎక్కువ తక్కువలు. ఏలో, ఏకాగ్రత, మనసును ఒకే విషయం మీద నిలిపి ఉంచడం. ఏపు, అతిశయం, ఎక్కువ, వికాసం. ఏరుతార్లు, భేదాలు. ఓలో, ఒక్క పచ్చరం, ఒకే దుప్పటి, అంతా సమానమనే అర్థంలో. ఒల్లదు, గ్రహింపదు, ఇష్టపడదు. ఔలో, ఔదలు, నడినెత్తి. కాలో, కందెరుగని, కల్మషం తెలియని. కడగండ్లు, కష్టాలు, తిప్పలు. కమలానస, కమలము వంటి ముఖము కలది స్త్రీ. కయ్య, కాలువ. కర్దమం, బురద, అడుసు. కల్లోలం, పెద్ద అల. కుటిలవాజి, కపట బుద్ధి కలవాడు, మోసగాడు. కుబ్జ, మరుగుజ్జు. కృపాణం, కత్తి, ఖడ్గం. కేళాకులాలు, క్రీడా సరస్సులు. కైవారము, చుట్టూర వంది స్తోత్రము. కోటారి, ఎత్తైన, చివర. క్రతువు, యజ్ఞము. క్రతువు చూసుకుంటే యజ్ఞము. క్షేత్రం, స్థలం, పొలం. క్షోభ, కలత. గాలో చూసుకుంటే ఇక్కడ గంభీరం, లోతైన. గర్జ, అట్టహాసం, గంభీరమైన ధ్వని. గరిషే, ధ్యానం, భద్రపరిచే గది. గవీండ్లు, గుహలు. గీతిక, చిన్నపాట. గుడిసెలు, గుళికలు, మందుబిళ్ళలు. గుమ్ములు, ధాన్యాన్ని నిలువ ఉంచేందుకు ఉపయోగించే పెద్ద పెద్ద అల్లిక బుట్టలు. గుల్ల, కాలి, చిన్నగంప. గోమయం, ఆవుపెండ. గోముఖం, అలుకుట. చాలు చూసుకుంటే చతురంతయానం, పల్లకి. చలువజొల, చల్లని జోలపాట. చిత్తం, మనసు. చిత్తశుద్ధి, స్వచ్ఛమైన మనసు. చిరుతగండు, మగ చిరుత. చీరనికం, వస్త్రములు, సాముదాయం. చుట్టకుదురు, చుట్టబట్ట. చెవు వారిచ్చు, శ్రద్ధగా విను. చేముట్టి, చేతి పిడికిలి. చాలో చూసుకుంటే ఛత్రము, ఛత్రి, గొడుగు. ఛాత్రులు, విద్యార్థులు. జాలో చూసుకుంటే జలజం, తామర పువ్వు. జలధి, సముద్రము. జాబు, ఉత్తరం. జిగి, కాంతి. జోధులు, యోధులు. డాలో చూసుకుంటే డుల్లు, పడిపోవు, చిక్కుకపోవు. తాలో చూసుకుంటే తండ్లాట, బాధపడుట. తాటకం, చెరువు. తప్పేట, డప్పు. తరల, చంచలమైన. తావు, చోటు, జాగ. తీన్రించు, ప్రకాశించు, ప్రజ్వలించు, మొలిపెట్టు, దువ్వు. తెరవ, స్త్రీ. ఇక్కడ మనం చూసుకుంటే అంగన దగ్గర స్త్రీ వచ్చింది, తెరవ దగ్గర స్త్రీ వచ్చింది. ఇక్కడ కొన్ని మనం ఇటువంటి వాటిని కొంచెం ఎక్కువ దృష్టి పెట్టాలి. తేజము, ప్రకాశం. దాలో చూసుకుంటే దంష్ట్రులు,
దంష్ట్రలు కొరలు కొరపండ్లు దప్తరం నమోదు పుస్తకం దయిత భార్య దస్తరుమాలు భుజాన వేసుకొని కండువ దయయాసి దవి యాసి దూరమైనది దానవేంద్రుడు రాక్షసరాజు ద్వంకటవాటం ద్వారబంధం తలుపు దర్వాజా దిగుడు దీపపూగుడు చిన్నగూడు దుర్భరం భరింపరానిది దుర్వహులు భారమును మోసేవి ఎడ్లు దేవనది ఆకాశగంగ దేవిడి సంపన్నులు నివసించే పెద్ద భవంతి దోసిలి ధాలో చూసుకుంటే ధృతి ధైర్యం నాలో చూసుకుంటే నందనవనం ఇంద్రుని ఉద్యానవనము నా దవియాసి దూరం కానిది నిగమంతువు వేదాల చివరన ఉండునది ఉపనిషత్తు నిరతము ఎల్లప్పుడు నిరయం దుర్గతి నరకం నివారం ఒక విధమైన వరిధాన్యం నుసలక ఆలస్యం చేయక వ్యతిరేకించక పాలో చూసుకుంటే పంచజనాలు పంచభూతముల వలన పుట్టినవారు మనుషులు పక్షపాతము ఒక పక్షము వహించుట పణం పందెం పథం తొవ్వ మార్గం పసుపు నియోగించు పరార్థులు పరుల ప్రయోజనం కోరువారు పరివేష్టించి చుట్టుకొని పసందు ఇష్టం పసిడి చట్టనమును బంగారు గరిటె పలిపెర గుర్తు చిహ్నం జడ. సో ఇక్కడ మనం ప్రాయం వయసు పుట్టి ధాన్యాన్ని కొలిచే కొలత సుమారు 8 క్వింటాళ్ళు పునర్నిర్మాణం తిరిగి నిర్మించడం పురాంధ్రులు ఇల్లాండ్లు పుడువాను పింజర జాతికి చెందిన పాము పుడువాము పేర్మి ప్రేమ గౌరవం పొట్టపతి ఆకలి బాధ పోషకులు పెళ్లి బట్టలు పౌరాణికుడు పురాణము తెలిసినవాడు చెప్పువాడు ఫామీన ఫల్లము విచ్చుకున్నది బామీన బంకులు ఇంటి ముందర ఎత్తుగా కట్టిన అరుగులు బండజింకలు గబ్బిలాలు బండారు పసుపు బాక విద్యా విశేషం బుగులు భయం బురుజు కోటను రక్షించే భటులు ఉండే ఎత్తైన నిర్మాణం భామీన భరణం జీతం భగీరథి గంగ బాసిల్లు ప్రకాశించు భూతము ప్రాణి మామీన చూసుకుంటే మాగ్ధురు నియమం మచ్చకంటి చేపల వంటి కన్నుల గల స్త్రీ మీనాక్షి మట్టసము నిండైనది మత్త గంధేబం మదజల సువాసనగల ఏనుగు మధుకారము ఇల్లిల్లు తిరిగి అన్నం సేకరించుకోవడం మారాలము హంస మల్లెవడి తిరగబడి మహామారి మాశుచి అమ్మతల్లి మహారవము పెద్ద చప్పుడు మానితులు గౌరవించబడినవారు మాను చెట్టు మానవకుడు బాలుడు పిల్లవాడు మిత్తి మృత్యువు చావు వడ్డీ ముచ్చెలు చెప్పులు ముష్టి పడికిలి మెండు ఎక్కువ అధికం మెరిమెన ఊరేగింపు మేరిచ్చు మేన పల్లకి మ్యాన మేతె బరి ధనిక రైతు మీన చూసుకుంటే యశము కీర్తి యాది చేసుకొని గుర్తు తెచ్చుకొని రామీన చూసుకుంటే రివాజ సాంప్రదాయం రేగడి బంకమన్ను రోద చప్పుడు రొంపి బురద లంఘించు దూకు లాగెత్తు పరిగెత్తు లులితము చలించునది కదులునది లేతిగవోడి లేత తీగవంటి శరీరం గల స్త్రీ వామిన చూసుకుంటే వస్త్రము ముఖము వణిక్పగల గవులు శ్రేష్ఠులైన వ్యాపారులు
వదాన్యుడు దాత వనజనేత్రి తామర పువ్వంటి కన్నులు గల స్త్రీ. వర్షం ఏడాది సంవత్సరం. వర్ణి బ్రహ్మచారి. వస వక్కువను శుద్ధి చేసే ఔషధమాలిక. వసుధ భూమి. వచ్చితము కోరిక. వంపురము జలప్రవాహం. వాగ్మాయం వక్కువతో ప్రాచురమైనది సాహిత్యం. వాజ్రేయం వజ్రతుల్యమైన. వాత్సల్యం పుత్రదులయందులగు స్నేహభావం. వారి నీళ్ళు. వార్ధి సముద్రము. విక్రమము పరాక్రమము. విద్వత్తు పాండిత్యం. విద్వాంసుడు పండితుడు. ఇక్కడ మనం విగ్రహగృహం బ్రాహ్మణుల ఇల్లు. విభవాలి కాంతుల వరుస. వీడు పట్టణం. వేడు ఎవడు. వైజయంతి విజయ చిహ్నము. విష్ణువు మెడలో దండ. వైభాతికము ప్రాంతం కాలానికి సంబంధించినది. షామిన చూసుకుంటే శక్రధనస్సు. సింగిడి ఇంద్ర ధనస్సు. శిలోంచ ప్రక్రములు. శిలా ప్రక్రముల పొలాల్లో రాలిన కుక్కలు గింజలను ఏరుకొని బ్రతికేవాళ్ళు. ఉచ్చ పక్రములు రోళ్ళ దగ్గర చేదిరిబడ్డ బియ్యము గింజలు ఏరుకొని జీవనం సాగించేవాళ్ళు. షేరు ధాన్యమాస విశేషం. సుమారు 1/4 కిలోలు అంటే పావు కిలో. శౌరి విష్ణువు. శ్రావణ భ్రము. శ్రావణ మాసము మేఘము. శ్రీకరము మేలు కలిగించేది. సామెన చూసుకుంటే సంధించుట. ఎక్కపెట్టుట కూర్చుట. సంబరాలు వేడుకలు. సంయమి ఇంద్రియములను జయించువాడు. సరంభం వెగిరిపాటు. సచివులు మంత్రులు. సన్న హస్తదులచే చేసే సగ్నం. సన్నిధానం సమీపం. ఆశ్రయం సరళీకృత సులభభారంత చేయబడిన. సవారి వాహనం. సాళ్ళు వరుసలు. సింపులు పెలికలు. చింపులు సీత తెల్లని. సిరిపేండ్లు మురికి బట్టల్లో పుట్టే క్రిములు. సుడిగములు గాజులు కడియములు. సొంపు అందం. సౌదమణి మెరుపు. స్కందం కొమ్మ భాగం. హామీని చూసుకుంటే హాజరు జవాబు. ప్రశ్నకు వెంటనే జవాబు చెప్పేవాడు. హర్షము ఎత్తైన మెడ.